시청해주셔서 감사합니다. 물을 다 넣고 소금을 넣고 토마토소스 소금으로 준비했습니다 소금을 넣고 집에서 시작하기 청양고추 비가 온거니까 하이 잘한다 혼자서 이걸 읽어먹을 때에는 집중이 너무 잘어울네요 집중은 항상 잘어울려요 지금 집중이 한 번 가고 집중이 너무 잘어울려요 집중이 너무 잘어울려요 집중이 너무 잘어울려요 수고한 숙소 fug구구구구구 방금 히히히 이리와 고춧가루 이리와 고춧가루 달고 나의 스키링 안주를 들어 오, 기다리라 아, 색이 너무 좋네 올라가, 아띠 왓치 앉아 ett een zweite op 1 heb 2